ขนานตะงาบาสิคู่อย่าเอาแล้วอุ๊ฉี่ค้านละอุ๊ดอฉี่ได้ลောက်บาเดจำมาพ่อนี่จิจางกงประมาณน่ะฮอดดิตาตะชู่ตะกาดิก็แล้วอุ๊สู่ดีได้หมูจ้าเด้ทูๆเนี่ยจ้ารู้วาระเตยที่เผ่ามาหมูเอาเด้ตะชู่จ้าทูอยู่หมูกาพ่อนี่ไม่เหม็นมาซวยนี่เนาะอําเมนยั่วเป็ดกัดฮ่าๆๆๆถ้าမျိုးดิมันดะเลเว่บ้อหล่ะ ရန်ကုန်မရှိလို့တော့အောင်ကဲတိတော့ကောင်းပြီအားလုံးလက်အုပ်ချီပြီးတော့နောက်ကညီညီလေးဆိုကြအနန္ဒငါးပါးကိုရှစ်ခိုးပါဤဖုရားနှစ်ကြိမ်ဆိုပါဦးနှစ်ကြိမ်ဆိုပါဦးရှစ်ခိုးပါဤဖုရားနှစ်ကြိမ်ဆိုပါဦးရှစ်ခိုးပါဤဖုရားဟုတ်ကြလေငုတ်တုတ်ကြီးဦးသုံးကြီး พ่อพญาชิโคไปพญาสงฆ์ทุกท้ายนี่เนี่ยอ๋อเมิดาเมิดาพั่วแท้เมียนซ้าล่ะล่ะไม่รู้ประสังกะชิโคไปพญาสงฆ์โคบามาบ่ฮู้งุ๊ดตุ๊กจีอ๋ออเป็ดเปล่าแต่แล้วไม่อ้อมเมิบาเนี่ยพ่อนี้เนี่ยไม่จုံฮู้ซิลูกไม่ตื่อฮู้ซิลูกอสนี่หมู่ ပေးတာကြီးနှဖင်ကပဇန်းကရှစ်ခိုးပါဤဖရာဆိုပြီးလူကဒီလိုငုတ်တုတ်ကြီးနေအောင်မလားနေအောင်ပါဗျာဟုတ်ပါတယ်မသိသေးလို့အမနေဘူးပြောပြီးနှဖင်ကငုတ်တုတ်ကြီးတွေတွေ့ရင်တော့ကျွတ်တုတ်ဒုတ်တုတ်တုတ်ကြီးနဲ့ရိုက်ရမြတ်ကဲမှတ်သားထားကြတော့အနန္ဒငါးပါးကိုရှစ်ခိုးပြီးတဲ့နောက်ကိုရှစ်ခိုးပြီးရခုချိန်ကစပြီးဖိန်ကစပြီးဖရာရှစ်ခိုးရအောင်ကဲနောက်ကညီညီလေးလိုက်ဆိုကြ มารันเยคังกะซังโซรังซังโซรังเซ็งสมานิสติสกังเซ็งสมานิสติสกังนากังปะกันสีน้อสีนี่นากังปะกันสีน้อสีนี่ฮอตุเมษยะเมงกะลัง สีโนอังนุระกะรุอิอัถโธอังนุระกะรุอิอัถโธตะมุอุชังอะคังพงเปญญะพะยาติมาริงสะคิริเมขะลาสินยะระนาโกลัยยินสวาติสีปะลินิเว เลจีโมจีปะบุมิเนเลจีโมจีปะบุมิเนหม่องนี้ตะรังหม่องนี้ตะรังดาลำมะจွ่นปิขะคุณละเยดาลำมะจွ่นปิขะคุณละเยอะชิงใต้ดะปะลิ้นญะมาอะเมียงถะลอเมียงถะลอไส้เมียนญูลวนบ่อดิเบเน ปะลินโนกาถิ่นอชาเป็นปะลินโนกาถิ่นอชาเป็นติงกะมะไสงาละไปหุติงกะมะไสงาละไปหุซวยไกลละเนเยสิแม่เพียงซวยไกลละเนเยสิแม่เพียงอ้าวแท้วนยันต้อต้อญญ์อ้าวอ้าวแท้วนยันต้อต้อญญ์อ้าวอะตันเฮจ้วยมะยินเจยสิ ยังเบตะติมานะมิงกุละกองยังเบตะติมานะมิงกุละกองพระฤาษีนัมเบอร์1พระยากูรอเมียบะดุอ่องโนมานะมานะกุละกองพระยาอ่องเยชิบาเนี่ยปี่สงดอมูซอเมียสวาพระยากูดีกะนี่ชิคูจะมะโลหมั่นละพระฤาษีจีกะยาเนี่ยตงกุ2ปอโบรอตินสนะผู่เดอติตตะกะยะ ကဆုံးလာပြီဘုရားဟူးနေဖျားဖြစ်တော်မူတယ်ဖျားဖြစ်တော်မူတဲ့အချိန်ခါမှာလွယ်လွယ်ကူကူနဲ့ဖြစ်ခဲ့ရတာမဟုတ်ဘူးအနှောက်အယှက်ချားတဲ့ကဖျားလာပြိုင်နေပရိသတ်ဘယ်သူတို့မာနကြီးပရိသတ်ကြီးဘယ်သူလားပြိုင်မာနပါဗျာ
Tarang yang om yuzu yuzari mataja paya tang pia melusi eh. A tu machide paya tang ma tu tu pido pia melusi eh. Kamiado jodo putu de anunya dari soda a chima yu eside soda ti tabu mado ula yeda. Piang om pia meneja ula. ดีดาเนี่ยชวยเนี่ยเปียงงวยเนี่ยเปียงก้าเนี่ยเปียงซีวาเยเนี่ยเปียงจีวาเยเนี่ยเปียงเปียงญาวูลาเปยษาจีเปียงมาครับจีอะคุมันนาเลลาบีนัสสิตาดิอะมายจีเซญีซีโลเปดบาจีซีเปียงซีโลครับเอ้อขวยรอมเมนาลากิรีซีเยนาลากิรีอ่ะอองเจนตะบาลิ อ๋อกิริเมฆลาลูกပြောရဲ့သားเนี่ยนัสสิสินကြီးဘုန်းကြီးเจ้าတို့ဒီပါမှာပါဘုန်းကြီးเจ้าနေတုန်းကလေအပြင်းအောင်ရှင်းပါဆိုတာဘာဟုတ်လားသမ္မဝိနေမိတသဝတ္တန္တံကိရိเมฆလံဝုဒိတံကောရံသသေနာမာရံဌာနာရိဓမ္မဝုဒိနာဇီတဝမှုနေသောတံတေဇသဘဝတုမေဇယမင်္ဂလကံလို့သင်ခဲ့ဘူးမှာဘောဖွေကြီးတို့ရဲ့ ကြည့်ဒီမေခလာဆင်းဘာဆင်းကြီးတို့ဟောနာလာကြီးသူတို့ဘယ်သူကရှာပေးလို့အစည်းပါလိုက်ရန်စီလိုက်နော်အမှတ်တမဲ့ဆိုတော့ကြားဘူးတာရောင်ထွက်တယ်လို့ဒီလိုဆိုပါနောက်ဘုန်းကြီးလဲမှားတာကိုအပြစ်တင်တယ်ရဲ့လို့မဟုတ်ပါဘူးလက်ယုံမောင်းတထောင်နဲ့ပေးသားကြီးပေးသားကြီးလက်ယုံမောင်းမလို့ရှိတထောင်ပါဗျာအိုးသိတတ်ထား ဟောဒီပလင်အမြန်ထလို့ဒီပလင်ငါပိုင်နေလာပြီလာပြီမာနလက်ယုံပေါင်းတထောင်ဆိုတော့ကြောက်စရာကောင်းကြီးပေါ့ဒါပဲဒီဖရာမကြောက်ပါသူကနတ်စစ်သားတွေအများကြီးနဲ့ဖရာကတပါးတယ်ပေးသားကြီးဖရာကြောက်ခဲ့ပါဗျာဖရာမှုသာပေါ့အဲ့ဒီကောင်းကြီးခမရတို့တို့မြင်ရင်တက်သေးမှာလက်ယုံပေါင်းတထောင် တထောင်မပြောနဲ့လက်နှစ်ဖက်ချင်းပါတဲ့လူချင်းတောင်မှမျက်လုံးကြီးပြူးမွေးစီကြီးကြိုက်လက်သီးကြီးကြစ်ကြစ်ပေါင်းဆုပ်ဟေကောင်မင်းသေးပြီလို့ကွာဆိုအမတော်ကြောက်သေးတာအတော်တုံလို့သွားသေးတာကိုပေးသားရဲ့လက်ယုံမောင်းတထောင်ဆိုတက်သေးလောက်မှန်ရလားပေးသားကြီးဖရာမကြောက်ပါဘူးလာပြီမာနသိတာထားဟောဒီဘောဒီပင်ငါမှတ်ထားတာငါပိုင်နဲ့ဘောဒီပင်သင်ဘောဒီပင်မော်ကဆင်းလို့ ဖရာအတွက်ပောက်တာလားမာနအတွက်ပောက်တာဖရာအတွက်ပောက်တာဒါသူ့မှတ်တဲ့ဘေးသားရဲ့ဘောဒီဘင်ကဖရာဖွားဘက်တော်လားသူ့ဖွားဘက်တော်ဖရာဖွားဘက်တော်ဒါသူ့မှတ်တဲ့ဘေးသားရဲ့မာနကမေးရအောင်ဖွားဘက်တော်ဆိုလို့ဖွားဘက်တော်ပဲနှစ်ယောက်ရှိခုနှစ်ယောက်ဟောနောက်ကဘေးသားကြီးရောဘယ်နှစ်ယောက်ရှိအကုန်ဖြေနော်မြုံမနေနဲ့ ဒီနေရာမမြုံကောင်းဘူးဒီပြည့်နေရာခမည်းတော်သဘောတိုင်ဟုတ်တယ်ဒီနေရာမမြုံကောင်းဘူးအတန်လေးကြီးကြိုးစားထွက်ပါဇက်ပါတဲ့လူတိုင်းသဘောပေါက်ပါတယ်ပါဇက်ပါတဲ့လူတိုင်းဆိုအတန်မထွက်ပါဇက်မပါဘူးသာအောင်းမိတော့တော်ကြဘေးကလူတွေကကို့ပြောနေလေအာဒီကောင်ကြီးပါဇက်မပါဘူးဟဲ့ဒီကောင်မှပါဇက်မပါဘူးဟဲ့သူများပြောနေမယ်အတန်ထွက်ကြပါဇက်ပါမှလူသိအောင် ကဲကြည့်ရနာပြေးသားရေဖွားဘက်တော်ခုနှစ်ယောက်နောက်ကတလုံးချင်းလိုက်ဆိုသားမှာလက်ချိုးပြီးတော့အာဘောကာယဆံရွှေကံဘယ်နှချောင်းအာဘောကာယဆံရွှေကံဆိုကြည့်သားမှာအာဘောကာယဆံရွှေကံနောက်တစ်ခါ ဖဘတော်ဘယ်နှစ်ယောက်တို့သူစကလုံးလေးတွေနဲ့သူဖော်ပြီးသားဖြစ်ပါတယ်ဗျာဣဒ္ဓဘုန်းကြီးပြောစရာတောင်မလိုပါဘူးအာဆိုတာအနန္တာဘောသူစလုံးနဲ့သူဖော်ပြီးသားဘောဆိုတာဘာဖြစ်မှာပါလိမလေးရန်ကုန်အဖြစ်မှန်တယ်ဗျာ တော်ရွာတရွာသွားဟောရဆိုတာဆိုရဟုလာပါဗျာဟောဒုက္ခပဲလို့အဖေနဲ့သားအတူဖွားငါးပါးမှောက်ရောပေါ့
ยะเปลเลเนยะตอระยายะโซดาบดุรงยิดาสันโซดาบดุบาลิสันนะอมะมองซันบ่ชิเวโซดาบาบาลิชิเวโอจีเลโลกันโซดาบาบาลิบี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 ทวาโรไอ้ไดซันทวาโรซาวดีซาวโทเว ตั้วมาเว้ပြောထားတာကကံကိုခင်ဗျားတို့ဆိုးနေတာခံကိုဗျလွဲပြောနေတာကိုပြိဿရဲ့ခန္ဓိကလို့ခန္ဓိကလို့လွဲခေါ်နေတော့ကံဆိုတော့ဘယ်ဖော်ရမတို့အမှန်ကကံတကမင်းရှေ့ကကကြီးနဲ့နောက်ကနာကြီးနဲ့အောက်ကဓာရင်ကောင်းနဲ့ကံတကမင်းဒါကြောင့်ကျုပ်ကကံပြောလိုက်တာခန္ဓကလို့ကြားဘူးတော့လွဲတာပေါ့ ရွှေမန်းတေမောင်စာရေးဆရာဘုရဝင်စာရေးဆရာအမေကြီးကိုဥအောင်စိန်ကျုပ်နဲ့မြင်းညာတွေ့တုန်းကကျုပ်စီလာလာအဲ့လိုမေးကြည့်ခမရဇတ်ထုတ်တည်တယ်လေခန္ဓိကပါပဲလားလို့ဟုတ်တယ်ဖရာတဲ့ဓာပြသွင်းပြီးမှမှန်မှန်သိတော့လဲမပြင်းသာဘူးဖရာတဲ့ခန္ဓိကလှုပ်ထားတာပဲပြိဿရဲ့ ဒါကြောင့်ခမည်းတော်ကလည်းခန္ဓိကကြားဘူးတော့ကံဆိုတော့ပြောက်နေတာပေါ့ခမည်းတော်ကလွယ်ခေါ်တော့လူပြက်တွေကလည်းဗုဒ္ဓဝင်ဖြက်ပြစ်သူတို့ကလည်းလူကောင်းမှမဟုတ်ဘဲခေါ်တဲ့လူပြက်ကိုအေးဖရာလောက်စီးတဲ့မြင်ခန္ဓိကမြင်ဆိုကြတဲ့ကမြင်းဒီမဟုတ်တော့ဘူးကွာဆိုတော့ရောဖြက်ပြစ်တယ်အကုန်လွယ်ကုန်တာပေါ့ကံကံဆိုတာပါလဲပြိဿကြီးကံတကမြင်နဲ့ဖွားဘက်တော်ခုနှစ်ယောက် အဲ့ဒီဘောဘက်တော်ခုနှစ်ယောက်ထဲမှာဘောရီပင်ဖျားဖွားဘက်တော်ဖြစ်ပါလျက်ကနေမာနကသူမှတ်တယ်လို့ဆိုနေပြီသိတာထားဟောရီပလင်ကထလို့ဒီပလင်ကပိုင်တဲ့ဘောရီပင်ကမှတ်ထားတယ်ဖျားထရလာပြိဿမထားတော့မာနမကျေနပ်ဘူးမကျေနပ်တော့တရားနာပြိဿဒါမှမဟုတ်လှမ်းမှုမိကြီးမှုပြဘူးမိုးရေရွာချမောင်ကြီးတရံပိတ်စီထားလိုက်သေး လန့်ပြီးဆင်းပြေအောင်နဲ့မှောင်ကြီးချလိုက်သေးဖရာပြေးရလားပြိဿပြေးပါဘူးသူပြစ်တယ်လက်နဲ့တေးကလည်းဖရာခြေတော်ရင်ဟင်းတို့ကိုဖရာကိုရုံမြတ်ကလက်နဲ့မှန်းသိရင်ရှက်စရာကြီးရဲ့လို့အသက်မရှိတော့လဲရှိတဲ့ကဲ့သို့လက်နဲ့အသွင်ကနေပြီးတော့ဖရာခြေတော်ရင် ပန်းပောက်ပောက်တွေဖြစ်ပြီးတော့ရောက်ကုန်တဲ့ပြိဿဒါကြောင့်ဘိသိက်ဆရာတွေပလင်အောင်ကန်းပောက်ပောက်ပောက်အကြောင်းပြောခြင်းဒီကဆရာသကိုးပြိဿရဲ့မှန်ရလားပြိဿကြီးမှန်ပါဗျာကဲလက်နဲ့နဲ့တိုက်လို့ကရရလားပြိဿမရဗျာမရတော့သူကသက်သေးထူတယ်ငါသက်သေးတွေအများကြီးသူ့တယောက်တည်းရုံသွားသွားဂတ်သွားသွားမှန်ကန်တဲ့သက်သေးလိုခြင်းတဲ့ ဒီပလီမလူပိုင်တော့အွန်လိုက်တယ်မန္နာကြီးကဟာဒီပလီမန္နာကြီးပိုင်နေနောက်ကနောက်ကသူကျွေးမွေပေးကန်ထားတဲ့ဘက်ကရောင်းကနတ်စစ်သားတွေများကြီးမန္နာကြီးပိုင်တဲ့ပြိဿရဲ့အော်ဘူးလားပြိဿကြီးဟာဒီပလီမန္နာကြီးပိုင်တယ်လို့ဆိုတော့ဘက်ကရောင်းဆိုတာလည်းကျုပ်ကဟိုကြားဘူးလို့ထည့်ပြောတာနော်အင်္ဂလိပ်စာသိပ်တတ်တာမဟုတ်ဘူးကျွတ်တူက ဘီအေဆိုလို့ထင်ကြည့်လိုက်မမေးနဲ့ဘီနဲ့အေးနှလုံးနဲ့အောင်းတာဟုတ်တယ်ကိုအောင်နာကိုကြွားရသေးအဲ့ဒါတော့အချိန်မွေးနှိုးမေးပါရပါတယ်ဘီနဲ့အေးကတော့အောင်းထားတာကိုဘယ်ကတော့ဆိုတာနောက်ကဟာရီနဲ့တူပါရဲ့အော်ရောပြုတ်အော်တော့မနက်ကဘာပြောကိုင်းသိတ္တထာကျုပ်ဘက်ကသက်သေးရှိပြီခမရဘက်ကသက်သေးပြပါဖယားသက်သေးတောင်း ဖရဲသက်သေးတောင်းတော့ဖရဲကိုရောမြတ်ကဘာသက်သေးပြမြေကြီးလက်ထောက်ပြပြေးသားကြီးကျွတ်တို့ဖရဲဘာသက်သေးပြပါလိမ့်မြေကြီးလက်ထောက်ပြတယ်မန္တရဲ့တဲ့ငါဒီဟောဒီပလင်လိုခြင်းလို့၄သိန်းချင်းတဲ့ကဘာ၃သိန်း၈သိန်းချင်းတဲ့ကဘာ၃သိန်းတဆဲ၆သိန်းချင်းတဲ့ကဘာ၃သိန်းပါရမီအနန္တဖြည့်ပြီးတော့လာခဲ့တာဒီပလင်လိုခြင်းလို့ပါကွယ် ငါဒီပါရမီဆင်ဖားဌာနပါရမီအစထားလို့သာသမီကိုလှူခဲ့တာတွေမယားကိုလှူခဲ့တာတွေဝေသန္တရာနောက်ဆုံးထားလို့
สินบิวรอก็ลุกแก่ดาดิปิสิดิลุกแก่ดาดิงาพะยาสิเอ้ติดงาชูเวกะยะเนี่ยเยซัดฉะลุมานะเอ้งาปี้เดตึดติดีมาจี้กว่าลุเมียจี้ก็เล่ท่องปะสิเปยดาจี้บาเล่ท่องปะเมียจี้ก็เล่ท่องปะมาทาจาน้อสันเปียพะสะบาละกั่วติเตยาเวพิ่เหมี่ยวอ๋องซองเวจาดิเตยาตะกาเตยาอะมาดิ คนเจ็มหยอดเตียวเวจีมาขะมะรุกุโซริเมียจีเล่ท่องปะยามาบิ้วเปยดาจีบาเล่ท่องปะยามาโรเมียจีเล่ท่องปะไล่ต่อมาวะตงตะเรสังโกผีร่อเปยดาจีนวีเล้เนี่ยเปียวจินเปียวไล่จ้ามานะจีมะไหนเว้เนี่ยจွတ်ตุอสินชุ่งปิ๊ดอบะเนี่ยปีบาเล่มะรุ นบีเล่เนี่ยตูรองก้องลุ้มอนีเนี่ยพ่อนี่เปียวบ่ก้องมานัจจิอสินชุ่งปิ๊ดอบะเนี่ยปีบาเล่มะรุเปียยอบ่ไอ้ดายนี้เปยดาจิมานัจจิเปียบ่ล่ะเปียครับดาบิ่นัมเบอร์1พะยากุโลเนี่ยมานัจกูอ่องนอมูเด้มาเอลาเปยดาจิชื่อเนเนเจ๋ซ้อมมาซุลุมานัจอ่องบုံเล่ ตะลောက်ตินท้าแก่พี่แล้วนำมัดนี่อ่องจิ้งกูกู้จะซุบาเรเปยตาจีโซไล่ซ้ํามายะคินซะยะคินซะธรรมโหลหลั่นโมมีจิโมโกธรรมโหลหลั่นโมมีจิโมโกยัวผู่ตนฉะยะมีจะซุยัวผู่ตนฉะยะมีจะซุดอกะปิงทังงะเป่มามา อัญญ์ถั่วตั้วเนี่ยอาสิอัญญ์ถั่วตั้วเนี่ยอาสิเตยกินกว่าอาลาวกะเตยกินกว่าอาลาวกะเตซะทันเพียงเตซะทันเพียงบะลูเม็งโกละกาบะลูเม็งโกละกาปะเยซะจีนัมเบอร์1บะซุอ่องเนาะบาบะลูจีโด อาลาวกะบลูจีอาลวิปิอณีญาณเมญีนามาตุบไปมันบลูมะฤเนี่ยยารณาคุณบ้าเนี่ยปิโอสยะอิมตันกองตุบไปมันสิทธิ์มะชาลูอัฉกะตังกุญญาจีอุฐาดีกะนี่တော့อาลาวกะจีก็เลยณัตตะเป็นอสีอเวปาอทวาจွတ်โตพะยากรมะก็เลยอาลาวกะจี จุดไถ่แต่วินัยะเด้ญานอรวินเตศีลวินย่องละดาโกตีดอมูซะเพิ่นอาลวกะเป่มันจั่วอสงผิดแต่กัตตระบะนับบลูเนี่ยด้วยเฮ้อสงน่ะบลูญัสสอพะยาบารุพะยาเฮ้บารุไม่ลุเนี่ยกั่วงาคิดตะขณะอาลวกะเป่มันเนี่ยวนปี้ดอตีขู่จินลุเม้นคว้นปิ๊บ มาแล้วบ่พะยะอาลาวกะจี้ไม่ใช่กูพะยะเอเล่ไม่ใช่ดางาติบ่เด้เม้นคว้นปิ๊บพี่ดาบ่าฮ่ามาเพชรพูดเทินเนี่ยพะยะอาลาวกะใต้ท้อซาจี้ดาพะยะต้องบ่าซ้อญาซ้อน้าเหล่เด้กองนี้บ่กูพะยะเกษะไม่ใช่บ่กูกวยเด้เม้นน่ะคว้นปิ๊บบ่าเด้อาลาวกะตาวงัดตาวงใช่บ่ซิงาตัญญะตาดีมาตะรินต้องไม่ได้มาแล้วบ่พะยะดาพี่ ตุ๋เลยอติมะเป้ลงผิดผู้พะยะชิมยาตะรินต้องมาพะยะตะบี้ดอตุตวาเปียวมาพะยะญัดซอพะยะกุรณญัดติอาลาวกะตะรินอาลาวกะณีเด้ณียาตะรินต้องดอมูไล่ดอบะลูมาดิลั่นตวาลั่นยอบ่เปยซะยองจีดอดิกะอะหม่องมะชิอาลาวกะเป่มาอกုံปี้ตวาเฮ้บายองมาเล่เฮ้บายองนี้บ่าเล่ ตุรุเปียเรเนี่ยเปลี่ยนแม่ถั่วจี้จ้ะพญาโกรมะตุเฮ้โตเป่มันเนี่ยพญาจั่วละเด้เฮ้ต้องโลกกะโถท่านแม่ซอพญาจั่วละเด้อาลาวกะจี้ไม่ศีดงพญาอปะตั้วพี่รอกระโหลผู้เหมียวกระโหลอยู่เตยานาจะกงซูบลูมะฤกูย่องละญัดซอพญากะตุรุเนี่ยตื่นเหลยอเด้บะไก่นกะเจตนาฤหอจะลุอ๋ออสงน่ะตากะเลเตยานาปิตะบลูทันตั้ว อาลาวกะบลูถันตวาเดตาตากีรีเนเฮมวะตะลุขอเดนัตตานะยอกกะเลนัตตะเป็งอสีอเวโต
नयठारी ने कौघेगा प्या अला अला पैमा नीलो नयठारी दिया ना बेदा शे से द्वालू में जावे आउ तफी भी लियो जा जा नयठारी शे द्वालू जाएला आउगा भाषी लो वाले लेने रो वहां भी नो ပြန်နေကြတာပဲပြိဿဟိုတုန်းကတော့တက်တော်ထင်ရှားကိုအခုတော့ရွှေတော်ဦးမော်လဲသွားဆူလေးဖျားပေါ်လဲသွားဘုထောင်းမော်လဲသွားမဟာမြတ်မုဏိပေါ်လဲသွားဂုံလုံးသွားဟာနော်သွားနေတာကိုပြိဿရေဟိုတုန်းကတော့တက်တော်ထင်ရှားဖျားကိုမှန်လားပြိဿကြီးကြည့်ပြန်လာပြိဿရေနိုင်ထားကြည့်ကြဟေးထူးဆန်းကြဒီလားတို့နိုင်ထားကြီးဘယ်တော့မှမဒီလိုမဖြစ်ဘူးဘူး အောက်ကလည်းအလာဝကပိမှန်ရှိတယ်တနောတုံးလောကထထဂေါရမမြတ်စွာဘုရားပိမှန်တွင်ရောက်နေပြီနဲ့တူတယ်ဝင်လာကြတော့ဘုရားကိုရောမြတ်ကြီးတွေ့ဖူမျောကတော့လို့တပိတော်တို့ကြာကြာမနေနိုင်ပါဘုရားနတ်သမီးစီဝေသွားရမှာပါဘုရားနဲ့ဘုရားကတော့ပြီသူတို့ကသွားကြဟိုကနဘလူကလည်းရောက်သွားပြီဘလူကြီးဘလူကြီးအလာဝကဘလူကြီးဟဲ့ဘာလို့ကတ္တရပါ တော်လေးကပြောဟိုအလာဝကဘလူကြီးရဲ့ပိတ်မှန်တဲ့မှာအခုဂေါရမမြတ်စွာဘုရားတည်င်းသုံးနေတယ်ဟင်ဟဲ့မင်းအဆုံးထားခဲ့တာမင်းဘာလို့သွင်းတော့ခွင့်မပြုတ်ပါဘူးဘလူမင်းနဲ့သို့တော်လေဟိုမင်းခွင့်ပြုတ်ပြီးတာပါဆိုပြီးနှစ်ကြိမ်သုံးကြိမ်တောင်းမှလို့ဟာအလာဝကဘလူကြီးသိသွားရင် ဖရာတပည့်တော်အဒုက္ခပေးပါလိမ့်မယ်လို့လျှောက်ထားတော်လဲအာလောကတာဝန်ငါတာဝန်ရှိပါစေလို့ပြောတယ်ဟင်ကြည်စားရာရာဆဆဂေါရမဆူတဲ့ဖရာကဟေးငါပိမှန်တဲ့ဝင်တော်တဲ့လားကွာစိတ်ဆိုးပြီဘလူးဒါဘလူးစိတ်ဆိုးမလားစိတ်ဆိုးပြီပြေးကြရဲ့ဘလူးကြီးတဲ့ အနာဝကဘလူကြီးနေတဲ့နေရာထိုင်းနေတော့ဟိုဘလူးမတွေကလည်းအကုန်လုံးဖျားဖူးပြီးတရားနာနေကြတယ်ဟင်ဘလူးမတွေဆိုတော့ဘိုးဆိုးသွားတာပေါ့ငါမရှိတော့ငါပိတ်မှန်နေဝင်ပြီးတော့ဘလူးမတွေကသူ့အနာမဆိုရင်တော့အမေဖျားတောင်စိတ်မချတာရောင်းရောင်းတာကြောင့်ဒီကိစ္စမျိုးတော့ဆိုးတာနော်ကာမတတ္တဝါဆိုတာထင်မိထင်ရသည် တတိပြုကြပေါ့စိတ်မချတဲ့အလုံမျိုးများဘယ်တော့မှမလုပ်ကြနဲ့ဒီတဲ့စိတ်မချတဲ့အလုံများလုပ်တဲ့တကားတွေပါသလားမပါပါဘူးပဲပြောပါပါပါမပါပါဒါမှပြည်လဲမှာကိုကြည့်တရားနာပြေးစားရေးစိတ်ဆိုးဟေးကျွန်မဘယ်သူမှမသိစေနဲ့ဘယ်သူမှမသိစေနဲ့တာတာဂီရီနဲ့ဟေမဝတကဝင်ဖူးခဲ့ပြီသူကဘယ်သူမှမသိစေနဲ့လို့အသားနေနတ်သဖြင့်စီဝေးပြီးမှငါပြန်ပြီးတော့ဟေးဒီကနေ့ ဖျားလားစိတ်စားပြမကွာစာရင်ဘာဘူးနဲ့ကြုတ်ရှာရှိတာစိတ်ဆိုးတော့ပြောလေသလားလို့ပေါ့ဗျာပြောလေသလားလို့ပေါ့မှန်တော့တာပေါ့ဖျားသာစိတ်စားပြမဲကွာမင်းသာတိတ်တိတ်နေဘယ်သူမှမသိစေနဲ့ဒီထက်ဘယ်သူမှမသိစေနဲ့ဆိုပြီးတော့ပြောနေခိုက်တာတာဂီရီနဲ့ဟင်မဝတ္တဆိုင်လာဘလူကြီးက အော်နာမေနိုကျွာကြဝါကျွာကြဝါသူကအဲ့ဒီစီဝေခန္ဓာမှုလုပ်နေရတာနဲ့တူပါရဲ့နတ်တွေကိုနေရာပေးဟိုပြိဿနားလည်းတဲ့ဤပြောရတာပါခေတ်သုံးနဲ့နိုင်ငံရေးမဟုတ်ပါဘူးနိုင်ငံရေးဆိုသတင်းစာတောင်ကြီးဘူးတိုင်းပြည်အုပ်ချုပ်တဲ့အစိုးရနဲ့တကွာသာသနာရေးဘာသာရေးပညာရေးစီဝေရေးလူမျိုးရေးအသင်းအဖွဲ့ခိုင်းကဏပုဂ္ဂိုလ်ရေးမိဘပုဂ္ဂိုလ်မှမပုတ်ခတ်ဖဲဟောလာလို့ကြံဒီကံဦ
အနှောင်းရှေအတာစီအပိပင်ကွက်ရှိခဲ့ပါဘူးကျုပ်တရားကျုပ်ဟောတာပဲအဲတခုတော့ရှိတယ်မတရားတာနဲ့သချင်းဆိုတာငိုတာရှိဘသူ့မှာမပုတ်ခတ်လို့ကျုပ်ဘောခွန့်လွတ်နိုင်ကြပါတယ်မြန်မာပြည်ကမှန်လားပြည်သားကြီးမှန်ပါဗျာဒါကြောင့်ခင်ဗျားတို့နားလည်အောင်ခစ်သုံးလေးတွေနဲ့သုံးတာပါပြည်သားခန္ဓာမူကြီးလုံနေတကူကြွားကြွားဝါကြွားကြွားဝါနာမင်းတို့ဟေးအလာဝကကြီးလာပါဦးဒီကိုအလာဝကကြီးဒီနေ့သိကုသို့
हकुलों ठुड़ा बो लोगा अटू मशी दोनों का ठोठा दबी जो म्यास भैया दिन भी माने वो इंद्रिय तो नहीं थे चाऊ अम्मा तो ठीक तो ना तुम्हें चाऊ ने कहा जी फिर नहीं रहा बो भैया भी माने भैया वो इंद्रिय ढाकू तो ठुड़ा लालू भैया सूर्य भैया का चुप भी माने वो जी माँ नब तबे ऐसी हुए भी माँ चुप भैया ला सिंसा भैया लाइ में ओ अलावा जी का ले अटू मशीरे भैया मटू जिम्बा ने ले ढो भैया ने साला ये ढो भैया का टो तो नौ सोया ने कई तरह जा छिंदे मंजी के तो तिंगा वैसा ठारे मिगुए ओले लोए से सोंग सोंग पहले जो है ना मेनू अबे ने मार जो रामो भू में डूलो में डूले जाऊं भी आने जा तो भैया का अटाउन ले सुनों ले लेने इमटन चीलो लालो कौन ओ हो का खो ने जा शुए उड़ाऊं ही पमाना तेरा अमूल टाउन चो ने जा ची ओले पमाना वहीं सा जा ये नाजी को नीलो सारे नीले बाबू जो फाजो नी भी था खन्या तो जो तो सही सो जी क्या ना भी था बलू जी सही छो आरो में सौ भैया का हो कौन है ना लोग रात खुलोंगे अल्लाह यंग सोने ने शुला मंजी के दो तेरा पोस्टों जू के दो पोस्टों जू सुरा सागो पोस्टिंग भी हुई और यार तेरे लल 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 ने मिमूरे होना भी था ऐसे लोग नहीं खाएंगे बलू जी तो सही छो शीशे ओनो งาก็ปะทุมามาตีซีเนี่ยสู้อะคุจีซาตาตากีนี่เนี่ยเฮมอมตารูตองตีลาบิชีเซอุ้งน้อเนี่ยดีโลเนี่ยเวเตียนน่ะพี่ตานัดตะเป็นอสีเวจีปี้ตัวสู้จาบาซุอาลาวะก็โดซาอเมกะฉองๆถั่วลุนัดตะเป็นอสีเวบีงาเฮ้อาลาวะก็โซบี้ดองคงปี้เกลาตะตองทุบปอตะอานินชะไลปี้บอเตนทุไลตะลุตองทุจีจุยถั่วตัว เนเรอาหมูตูเปียเดอาชิงกะขะมะโดจะตึเปนนี่อเมกกะจุบปิถองเล่งถองเล่งตะโชต้ากองนี่ตูเปียเดเลหงเนี่ยเลงกะเซวะเล่งปิอะเตออูเบี้ยงญันลันมีตะโชเตกุญญะปี้อาลาวะกาจีเปิมันลายอกดออ๋อกอรมะง่ไปมันเดกะติญะคุถั่วไลบาถั่วผู้พะยา เปยดาพะยาถั่วยะล่ะมาเปยดาพะยาถั่วยะล่ะมาถั่วดอมันนาจีหลูบ่เลยดาหมูหล่ำหมูมีจีหมูเปียหมูโมดิปิณภัทชนต้มแม่ชนอาเล่นเนี่ยบ้องซงอกုံปิเบลุมะปิหลุมะยะปิหลุมะยะတော့อาลาวะกะจิซังเตก้องมาเดกอรมะดีเล่นเนี่ยเตเนี่ยปิตันละต้มถั่วผู้อกังซงเล่นเนี่ยกูต้มတော့มาเปยซาอาลาวะกะเปยดาจีอาลาวะกะบ่าเล่นเนี่ยต้มมา ตุ้มแม่อกางซงเล่นเนี่ยไล่โซจีซ้ํามาดุฏาวุราดุฏาวุราไอ้นี่เล่นเนี่ยดุฏาวุราเล่นเนี่ยဆိုတာဘာเล่นเนี่ยနည်းနည်းလေးနားထောင်ပေါ့ဒုฏာအာဝုရာဒုฏာဆိုတာပဆိုးအာဝုရာဆိုတာเล่นเนี่ยဒုฏာဝုရာမြန်မာလိုပြန်လိုက်တော့ပဆိုးလက်เนี่ย ဒါပေမဲ့ခမည်းတော်သိုးနေတာစက်ကြီးတစ်ဆယ်သုံးပါးရဲ့ဘွဲပြူလက်နဲ့ဘလူးဆက်ဆိုတာအဲ့ဒီလက်တောတောင်နေတဲ့ပြစ်လိုက်ရဲ့တပ်ပင်နဲ့ဆန်းနဲ့တိုင်နေအညွတ်မထွက်နိုင်တမုတ်ရရတဲ့လှမ်းပြစ်တမုတ်ရရေကိုခံစေနိုင်နေအေမတန်ထမြက်တဲ့လက်နဲ့ကြီးပေါ့ဗျာဣဇာအဲ့ဒီလက်နဲ့ကြီးနဲ့ပြစ်မယ်လို့ဆိုတော့ဘုရားကိုယ်တော်များကြီးကသဘေသတ္တအဝေဒါဟွန်တူဘုရားကိုင်တဲ့လက
别没手背着不会比我烂奶奶给老了又过这阿浪别不会比我烂奶奶培养没提改培呢七都不我撇比培养七多人多七都比咱撇哈哈哈阿浪我干好几多啊我的呀刚走了那几年比他等嘛过了嘛把妈妈批罢了呢把这路地路都看嘛批罢了
ओ टंडो टंडो गागा ढोजा तू गा मिट्टा मिट्टा लेने जी कहीं ढारा गोरे ये ता ढोजा जी रे लू मिट्टा लेने ने आउया रे नो ये ता जी ढोजा जी रे लू भाले ने ने आउया मिट्टा लेने दो मा मिट्टा लेने दो मा จี้อคุเตยานาเปยตะยิมิตรลักษณะเนี่ยพระกุรุเมฆก็ต้มมั่นติตันโนมิตรลักษณะเนี่ยต้มลงง่บ่อยู่ลักษณะตองอสวนถับปาเลยกันเนี่ยตู้มามาไม่ที่ฉีดุบัวผิดปาบิอีโกรมะโดษะผิดละอ๋อซ้อไปละยะอูตู่มิตรเป็ดละมางาลุลุลุยามา มิตรเล่นเนี่ยจีตุอิสัตตะตันนังก็ถั่วตัวอ๋อโกรมะโดษะผิดอ๋องาซ้อไหลอ๋อโอ้ชินจีโกรมะเฮ้อาลาวะกะบ่าร้องกั่วเม็งงาขอดะล่ะโดษะผิดอ๋องคอนี่มางาขอดะล่ะลิบาลีเนี่ยขอดิเอลิเม็งบ่าเปล่าจินหลู่ร้องกั่ว ไอ้ดอดาจีเดหลูเยเล่นเน่เนี่ยมิตรเล่นเน่กะอตันถั่วชิ้นกูกวาดะกูบะยิษัยเยกวาอูล่ะบะยิษัยจีกวาได้ครับเฮ้เม้งบ่าเปล่าจินหลู่โดบ่าเปล่าจินหลู่เยดอบ่ฮู้บ่ฮู้ชินจีโกดอมมาจินนุบ่มันเด้กะอะเปิ้นเป้ถั่วไล่ซ้ํามาอะเด้เม้นเน่กวยถั่วตะจินดาเหมีย ตู่รู้ตะตาเปียวยอบ่เมถั่วตะจินงาถั่วมาบ่อาลาวะกะเยพะย่ะกุรุเมฆก็อตาเลอเป็ดแม่ถั่วจั่วไปไล่ฮ้อพะย่ะเป็นเนี่ยหาจีมาเลยเล่นน่ะติเนี่ยเป็ดตรงก็တော့มาถั่วฮู้มาตုံมะลุถ่ายนี่แม่ดีโลซอร่อเลยอลวยซาดีโลซอร่อเลยโกรมะงาสกานาอ่ถองซาอะเมพะย่ะจองตูสกานาถองเมียนน่ะ กะเลเมียมုံโบเปิดันเนี่ยกะเลเปิดะโลดุ้งเนี่ยย้ายตันเนี่ยกะเลย้ายตะโลทมิญจุยเตเนี่ยกะเลจุยตะโลนูชูไตจุยเตเนี่ยกะเลนูชูไตจุยตะโลตู้กูพยาซ้อมมานี่มันไม่ติอเมงงาสกานาถองตาดิโลซอยิงงาเล่นเนี่ยดิอกုံมะคันบูเดซ้อซ้อก็ถั่วไล่อกองตากายชี้สีอုံเนาะไหนเสร็จไล่อုံอ๋อชี้ยี้ก็ดอมาเฮ้บ่ารู้กว่าเมนคนละจีล่ะ อตวยเปียงဝင်เลยซ้ํามาชินยีก็ดอมาเอเลเดเมนဝင်ตะจินงาဝင်มาบ่กวยอตวยဝင်จั่วตัวอเมไหนหาโกดมะดีโลโซดละงาสกานาถองงาดอบ่ออ๋องซ้อละยะโอชินยีก็ดอมาเปลี่ยนแม่ถั่วไล่ซ้ํามาตูโลตามันปกกูหมัดปี้ดอไส้เป็ดปี้ดอซะถั่วมาตูไหนเมซูปี้ลุ่นนี่ดอเลพะย่าก็ไส้เป็ดยะลาเปยตา ดอดาก็ถั่วเกลาไปตาสุดแล้วถั่วมาบ่กว่าดิชินจีก็ดอมาဝင်ไล่ซ้ํามาဝင်บ่แม่กวยเด้ตอซูเด้บลูบ่พะย่าตะเล้งเปียตูลุ่ขึ้นน่ะหลุลุ่พะย่าก็ตุตะนาหลุอหลุไล่ตูไข้น่ะหลุลุ่ดีตะคาจ้ํามีกายสึกแล้วไม่เปียดอดาแล้วไม่ถั่วกูเบ้น่ะหาจีมาแล้วไม่รู้ไข้ไหนหลุเนเปียงบีดีตะคาถั่วล่ะบ่สิ ดีตะคันโกรมะอเปิ่มแม่ถั่วละยินเนาะติชินะช้องโกไก่ปี้รองาเสร็จจั่วละตะไรนี้เนี่ยอายุฤจีตัวอ๋องย้ายไปไล่มะเนาะชินะช้องไก่ย้ายตัวมาได้ปริตัยดีตะคาปริตัยจีชินะช้องไก่มีพระอูอาลาวะกะบาลุ่ดออกมาดูช้องเสียจีปริตัยจุตุพระเปิ่มแม่เมียถั่วนี่มะล่ะ มื้อนี้จ้องเสียหาจีเค้าเนี่ยจุตุญาณดีหลูติถั่วมาหุบป่าวเปียเนาะพญาถั่วมาถั่วแล้วหน้าถองจิอ๋อชินจีก็ดอมาเฮ้บ่ารู้กวยอาลาวก็มึนขนละจิล่ะชินจีก็ดอมาเปลี่ยนแม็กก็ถั่วไล่ซ้ํามาตอบีกว่าเด้งาถั่วฉินเนาะบลูก็โกก็กะบ่รู้หยังจะผิดตัวอ๋อเปียเบ้เนี่ยหาอยู่ว่าเด้ คนละไข่ในลุ่นนี่ดีกว่าชีในช่องกันย้ายกว่าเมย์สูงมาถั่วฉินเนาะ
เนบาอุชิอีกอรมาคุณนี่ก็ไข่ไหนลงไปอะคุติติคันบาปิโลไม่ถั่วแผ่ถั่วไม่รู้เนี่ยมึงก็สึกชะยาได้กองจี้หมုပ်ผู้เด้มึงอ่ะพะยาต้องบ่าต้องตีดาหมုပ်ผู้เด้ตัวจังงาถั่วละเองเนี่ยมึงอ่ะเด้งะกูฉีเนช้องไก่มีเสร็จจังวะล่ะตะใจนี้เนี่ยดิตะคายย้ายต่อมาเด้พะยากะพะยากะไอ้ติต้องมาอาลาวกาจีปิ้วตัวเมียนลงหึเช่นเอาลวยตัวละ อาลาวกาจีเมียนลงอยู่ตัวเด้อ๋อขอรมะตู่ตะบ้าเยสิทธิ์อาจารย์ตองตู่ติบากะล่ะงาวินเนี่ยก็จันนี่ดาตู่ติกုံบีถ้าจองโลกอตุไม่สิโซบี้တော့เอมตันติတော့หมู่เด้พะยาหมูโลตู่ญาติโกกวยนี่ดางาก็อะคูอันตุบี้တော့ตู่โกอนัยยะเลยมะล่ะลุ ฮอมลีเล่นเนี่ยป้องส่งเนี่ยไต่ตัวละม้ออยู่สีตาบาเวล่ะตอบีตอบีติดตัดเดกอรมะงาโบบัวมิบะเล่แท้กะงามาติเดสารูเปซะดิเม้มาเวลุเกนตูดะไวตังอสัชิทะภิญเม้ร่อพะยากุรอมยักกะตัตติดะไวตังอสัชิทะภิญภิญรอมูซออะสงมาฮ้ออาลาวกะบลูจีอสวยจุบบาเปียเกดาอาลาวกะบลูจีบาภิ อสวยจูบาเปียบาปิโดมยิ้มซะอสวยจูจูเลยสุโลออกจูจาบีตะชันจูถั่วตัวได้มะเทนเนี่ยมัมมานะโธซะดิกวาตัวดิดากูเปียวนี่หมายละเปยซะจีอ๋อจุกก็เลยเตียนาปิตาพญาชิโคบามั้ยสุมาอะกูหนับป้าสิดิดินี่พญาชิโคเนี่ยเมียโมลิ้นนี่มะล่ะกั่นๆๆเตียนาปิตาบาเรบาเรสุเลยซ้ํามาโธซะทันปิง อาลาวกะบลูเมงโกละกาขะตุตุกลีตวาจะซุอาลาวกะกูนำมะนิอองเมมะลาเปยซะนำมะนิครับนอกตะคะโซไลกะซิงซะกะซิงซะอสวยแท้ชุนอะเย่มนละเย่อสวยแท้ชุนอะเย่มนละเย่อลอนโซญิอะมงยิยวย ชินจิตะลินทั้งหลุเมงโกชินจิตะลินทั้งหลุเมงโกอติงอัจจะวินญ์เป็ดอองอติงอัจจะวินญ์เป็ดอองโทตันอังงาชิชุลาติโทตันอังงาชิชุลาตินาลากิริตองชินีนีเสียงอย่างนี้โกละกานำบะ 3 บะตุอองเนาะ เอ็งเตฐิริกะอะเยไต่หลุดๆพญากุรอมะมะโทเว้เนี่ยสินญีกะปยาปยาวุหลุมะชิโคตะแกซุดุตุบพี่ดอกพญาชิดอหม่องมาตะไรสันผิดลุซาบ่เตยานาปิตะนุมวินตุจุตั้นวินซ้อนไหนเนี่ยปายลาปิตะจีท่าจองนัมมะ 3 บลุอ่องมาเลยตะหงดิภิญขยีเวกว่าตะหงดิภิญขยีเวกว่าตองอยู่ซนาโกตองอยู่ซนาโกเลยินซวปิสวนต้นใหญ่ดังงะเลยินซวปิสวนต้นใหญ่ดังงะลูพ้องเล่ผะตะยองไต่เวลูพ้องเล่ผะตะยองไต่เวนัยยะกะจอมวยเมรอโกนัยยะกะจอมวยเมรอโกมี ต้องใส่ใส่ท้าเพียงไล่เว้ยเพียงต้องใส่ใส่ท้าเว้ยเปยตาจีอิงกุลีมาลาจีอ่ะบะสุธาเนี่ยไล่อเมไล่ตาอเมไล่แต่ษัลลังก็หนอกป้ายฮ้อมาอเมโกธาเนี่ยไล่อยู่เนี่ยมะกะพะยาจั่วลาတော့พะยาก็เลยยะหันจียองผันซิเฮ้อเมไม่ตัดတော့วุยหันจีแล่ญูพะยาเมซูวุยพะยาเปลี่ยนไล่ตา พยัคฆ์เปลี่ยนไล่ต่อมาอเมลุตูก็ตายเอ้ลูอเล่เล่ๆฉะไล่ปาโกดละสิทธิ์ดอดิไว้กုံมะกั่วโลโกดละสิทธิ์ดอดิก็ไว้ไปดองญาดองพั้นโลไว้ไว้ค่ะไว้เฮ้ไว้ฮ่าโกดละสิทธิ์ตะก็ไว้มูลาเพยสัจจี มันเลยถ้าใส่อ่อนลงมาเพียงมันเลยสิทธิ์ตันนาซัวฮอดะสิกา 30 ยอด
ตะหน่ดิเนี่ยฉีเน้นนี่เนี่ยกวักกวักสุซิ้นน่ะจุบปิ้วตัวเนี่ยลงนอกจุบลาชอกเนี่ยคนเนี่ยบ่ผิดจ๋าหรอกเนี่ยจุบก็เตียฮ้อนี่ล่ะเตียฮ้อเราหุบบ่พี่ไว้ๆเนี่ยบ่าโดเนี่ยบ่มาหุบบ่รู้อิงกุลีมาล่ะต้ายเปิ้นนึกเสร็จแต่กองนี่ก้นตะละสิตะกองไว้เนี่ยอคันนี่อ่อเปียฮ้อเปียสุยี้เปียตัวจ้ะจุบจ้องเนาะตีนี่จ๋าบ่เตียน่ะผิดจ๋า ถ้าจังตันเปียอุชุบแต่ปู่กูเมียก็เลยตรุธรรมมาเลยเว้ยตะชู่ลูกจี้ใบสัญญากัสเสร็จดิสิโลนาจาเนี่ยจุกก็บ่ตู้มาบ่ปุ๊กขัดแต่พ่อนี้สุดฮ้อนี่จ้าบาพี่ไพศาลเนี่ยน่ะเสอะเนี่ยน่ะเสอะสิหมั่นแล้วไพศาลจีก้ายทีเราก็ห่มมีเตียนาไพศาลจีเอ้อดิโลพญาโกตองตัดมะโลไล่ติอิงกุลีมาลาจีก็เลยพญากุรอเมียอ๋อเมียนอมูดีอ๋อมูลาไพศาลจีบ่าได้บ่าได้สุเลยซ้ํามามีอินทอไส้ไส้ดาเพียงไล่เว้ย มักไก่ทุ่ดเต็งต้องลูกศีลโกอะเป็นผู้ดีผู้ศีลโกอะเป็นช่างเว่ยเป่จองเปี้ยหุอะเป็นช่างเว่ยเป่จองเปี้ยหุดาเยปะกะตัดมีลาสิดาเยปะกะตัดมีลาสิลุนซวาโซบิลุนซวาโซบิอิงกุลิขอตะโคจอกูละกา นัมเบอร์เลเวลสูอ่อนเนาะตู้ยูสนาตะหงดีဆိုတော့တယူစနာဆက်သုံးမိုင်နဲ့တွေ့တู้ยูစနာဆိုတော့မိုင်ပေါင်းဘယ်လောက်ရှိ36ကိုမိုင်အဲ့ဒါတဟုန်ဒီပြေးနိုင်တာကျုပ်ဟိုတလောကဓာတ်စီနည်းနည်းဝယ်မရတော့အော်အာလာဝကအဲ့ဒီအင်္ဂုလိမာလာကြီးခေါ်တဟန်ကြမှာသူ့စီတရားဟောနေရအစင်ပြေးသားလို့စိတ်ထဲစိတ်ထဲအောင်းမိအခမ်းမသိတော့လေဝဲကျွတ်တို့ပဲပြည့်စည်မစို့ရှားတာပါတယ် เนาะถ้าจังไอ้ตรงก็อ้อมไม่มีแต่จุ๊กใส่แท้ก้านชื่อเสร็จรอเลยเตียนาไปซะชื่อเสร็จแล้วจี้อะคู่เอกุลีมาลายีโกนัมเบอร์บะลောက်มาอ๋องเลยนัมเบอร์4นัมเบอร์5กูจ้ะซุอะนิงซะอะลุงก๊อกจิดิฐิญิตโตอะปิชาจังมะก้องญาณภิญ สีมันทรงพระเสหลွတ်ไล่เวสีมันทรงพระเสหลွတ်ไล่เวปริตตะแท้อัชแกวอองสุสวยระสวาสิงสมาหุสุสวยระสวาสิงสมาหุพระเจ้าจีจตุเมษวนพระองค์ปริตตะแท้อัชแกวอองสุสวยระบรรพบาลิสีมันทรงพระเสหลွတ်ไล่เวตูอ่ะเบเปญบอกแต่กองมาบาลิลูอ่ะมวยดาหมอกฟู ကိုရမွေးတာလည်းမဟုတ်ဘူးမကြီးဝင်မကြီးဝင်ဖွားတဲ့မိမကြိတ်တရားနာပရိသတ်ကြီးသူကဘုရားကိုဆွဆွဲတယ်ဘယ်လို့ဆွဆွဲတယ်ဒိဋ္ဌိတွေကလွတ်တကောဒိဋ္ဌိတွေကမှိုင်းနေကြတော့အင်းရှင်ဘုရားတို့ဘယ်နဲ့ကြောင့်မှိုင်းတာတို့ဟဲ့နှမစိမ့်စမနာတို့မှိုင်းတာတရားမဟုတ်ဘောရမဖရားပွင့်လာကလေးကငါတို့လတ်လာပါနဲ့ဂုံပြီးတို့ပရိသတ်တွေလည်းသူ့ပရိသတ်ဖြစ်ဂုံပြီးတို့လူမဲ့ဟာတွေလည်း
तें कुनी नहीं मैं सोये ना है सही समाना चिन्मा घोर मा फया जाऊं तैयार ना भी इधर मलागे ने ये जाऊं ना तो भी रोब ये इधर जी ठेने खा जा रो मा जंजू जंजा मंजू मंजा रे का ठोल ला भी रो मल्लू मल्ले में ना ने पुरी इधर ठेगु तें वें ठाई में ना का अन्य मने ने मल्लू मल्ले में ना ने होलू सी मचा दे योंग दीलू सी मचा दे योंग तेंगा जी เตยาวเวจีตีนเนาะเลตุนญาติเปลี่ยนเนาะเลเตมเปลี่ยนเนี่ยเตยอกแท้นอกฉันเนี่ยยิคเอดีโลยะบ้องเมียซัวลุบตีนนี่เอดีโลยะบ้องเมียซัวลุบล่ะยิยะบ้องเมียซัวลุบล่ะเกซอโกรมะเยอัจฉันยันผิดเตยานาปิยตะตุยกะจีซันตีกอมมาตีกอมมาจีซัน งารู้ไม่อยากขึ้นตัวเองหยอดเจียงโจจองจ้าหม่องโจหม่องจ้าก็ถั่วละเปยิตตะแท้ก็ตูไม่ลงไม่แลวินถ่ายเนโดปยิตตะติเปลี่ยนเนาะแลตูไม่เปลี่ยนเลยบุนิษิตูดีโลลุ่นเลยบุงท่องเย็นเนาะตันเนาะโกรมะเนดีกองมาห่มมาห่มปาลีซาอถิ่นล้วยอ่องอิญคายนี้
ไอ้หลูเย็บบ้องละบ้องลุบพี่တော့มาเตียนาภิกษุชินมาเนี่ยตื่นไปกูปิญญาซี้พี่တော့ฮ้อราโกรมาเนี่ยคะเนี่ยตันเตจีบาเบลุอเศษกวยอ๋อปริตตะเทอเศษควยไล่ซะมาเนี่ยตูรโขไข่เนี่ยไดลุบตะโมสิ่งซะมานะนาวใบปิญญาซี้ปิญญาซี้พี่เตียนาภิกษุยี้ปริตตะอเลกองพระกุรอมเนี่ยเล่ญูโทพี่တော့สิ่งซะมานะ ตันเดอะยิ้มมาหันนี้เนี่ยพ่อโอ้โกรมาติงก็ลอกามาพระยาซูพี่တော့ตูเมียดิหลูได้วุฒุปิสิฤดิโกฉันญันตาตาต้องซองพี่တော့ตูรอกาวอย่างซองพี่တော့จิเลขุง่มาတော့ตินเนี่ยอตุระกว่าน่าชิเสียอยู่บ่เปียต่อซูได้มั้ยมาตินเนี่ยอตุระกว่างาเปี่ยวไม่เปียบะยาสิเนี่ย ဟောဒီတရားနာလာတဲ့ပရိသတ်ကြီးသိကြပါတယ်သူတို့တရားနာလာတော့လည်းငါမလုံမလဲမျက်နှာနဲ့ထိုင်ခဲ့ရတယ်တမင်ထင်အောင်လုပ်ခဲ့တကူသူတို့ပြန်တော့လည်းသင်ကမပြန်နဲ့အိုးငါနဲ့နှစ်ယောက်ထဲနေရအောင်ဆိုတော့ဆိုတယ်မင်းမပါလားဗျာနော်ငါလေအဲ့ဒါလို့နေလာပြီးသင်ချမ်းသာတာနဲ့သူတော်ကောင်းကြောင့်ဆောင်ပြီးတော့ပရိသတ်တရားဟောနေပြီမဲ့လို့ငါမတော့ ဟောတာကြီးပေါ်ပေါက်လာပြီးခေါ်ဓမ္မတေချမ်းသာတယ်လို့ငါဒုက္ခရောက်နေတယ်ငါကိုယ်လည်းမိနေစရိတ်လေးပါလေထောင်းအောင်မပေါ့စာရင်ပါဘူးနော်ကျုပ်ရှာရှည်တယ်လို့မှပေါ့ဒါကြီးဒီဟာကြီးလုံရဲသေးတာအဲ့ဒီစကားလေမပြောရဲဘူးလို့ဆိုနိုင်မလားပြိဿကြီးဒါကြောင့်ကျုပ်ထည့်ပြောသူပြောပြောမပြောပြောကျုပ်ကပြောလိုက်တယ်ဒီမိမကြီးလို့ပြောခြင်းပြောနေမှာလို့မှန်တုတ်တယ်လို့မှပေါ့ဗျာကြိတ်ကရနာပြိဿ เออแล้วเปียวတော့พระกุรอมยักษ์ก็ชินธรรมสิทธิ์สมานาติงกฤษะเนี่ยงะกฤษะตีนเนี่ยงะ2หยกแท้ตาตีทีห่มบ่ห่มติงกฤษะตีนทีทีงะโกโก้ห่มบ่ห่มงาตีทีดากูเวตูก็อ้อจ้าๆยะลาปริตตะโดเนี่ยตูเนี่ยจุ๊เนี่ย2หยกแท้ตีเดะหลูเปียวเดะห่มเดะลีเดะดาหลูมีอองเวผิดไม่ดูนี่ว่ะอตอซ้อเดะไม่มาเลยโซมา ดาบิเมโลตะจามิจောက်ဖြာတင်းပြီးနတ်သားတွေခေါ်ပြီးတော့လာကြအမောင်းတို့မိမယုတ်သွားပြီးတော့သူ့အထုပ်ကုံကတော့ဖြုတ်ချချာစို့ပြိတ္တသူ့ထုတ်ဖြုတ်ချမတဲ့ပြင်ထုတ်ပြင်ထုတ်ပြိတ္တကြီးဘာထုတ်ကြီးတို့အာကြွက်ရောင်ဆောင်ပြီးတရားနာပြိတ္တရေခြေပမိုးပေါ်ကစတက်တာတဖြည်းဖြည်းနောက်ခြေသလုံးတက် ကြည့်တလုံးကနေမပြောနိုင်ဘူးလည်းမလို့ကြီးပြောလည်းဖုန်ကြီးအရှင်ပြောင်းကိုင်းတဲ့ရောပေါ်ဆိုကြပါစို့အပေါ်တက်ပြီးတော့စီးထားတဲ့ကျိုးတွေကိုက်ဖြတ်ချလိုက်ကိုက်ဖြတ်လဲချလိုက်ရောတရားနာပြိတ္တရေသူဟန်လောက်ထားတဲ့ကျွတ်တို့တကယ်မဟုတ်တဲ့ ပြင်ချကြည့်အောင်ကြောင့်ပါတယ်နော်။အော်ကျွတ်တို့လဖက်ချောက်တွေမယူရဘူးဆိုတော့ငါမိမတွေတန်တွေဖြစ်အောင်လဖက်ချောက်တွေပိုက်ထဲစီပလိတ်ရှေကတဲ့ကြောင့်မှပေါက်ကြငါမှမဟုတ်ပါလား။ကြောင့်မသိပါဘူးကျုံနဲ့ရင်နှီးတဲ့ရဲရရှိတွေကပြောတာ။ဗျာကျန်တဲ့ဖောင်မှလုတ်တဲ့မိမတွေဗျာတဲ့။ဘိုက်ထဲချီတောင်နှချောင်းအောက်ကနေလဖက်ချောက်တွေပေါက်တာဗျို့မိမကြီးခမရအောက်ကဟွာတွေပေါက်ကြကုန်။နောက်တော့သနားတာ
ละเผ่ฉောက်เลจ่าดาดองดะล่องเสียเสียเพียงเปลี่ยนจาจี้จ่าได้สิงสมานะสรุปเผยเปียวกว่าหาสิเลยหมายละเปยตาจี้ถ้าจองตาจองมาได้โซเลซ้ํามาปริตถะแท้อเสกกวนอองปริตถะแท้อเสกกวนอองสุสวยระสวาสิงสมาหุสุสวยระสวาสิงสมาหุติญญาขอถုံไม่มยุกโกละกอง เยดาจีนามังงาบะตุอ่องเนาะนอกโซเลซ้ํามาติสกิงซาติสกิงซามะสิมะผู่ไดฐิอยู่ภิญมะสิมะผู่ไดฐิอยู่ภิญมีตุโกเมมังมะฉะเวมีตุโกเมมะฉะเววาฑะจินเปลี่ยนตุกะไนอองวาฑะจินเปลี่ยนตุกะไนอองอะ ไนล้วงโมอายุโซดี
देठी म्यो मई तिस का परवाई को लगाओ नमा छाओ बदू आओ नो मले टियाना बेदा ये तू वारा रे बिन्या रे म्यालों लोड़े अफे बेगा वारा अम्मे बेगा वारा मले तू डटे वारा ने तो नू म्यान टेन लाई ने लूटे याँ हो मीने टू रे फ़ेयाँ ये प्यो द लो प्यो नहीं लाउटे लो अच्छे जी ने रे तिस काम परवाई ले ना बिन्या रे आजी लों लो ना लो लो जबू मामा शी लो बिन्या रे भाई ठे म्यालों लो पाउ जी ये लो ไผแท้งกะปัญญาริปอกถั่วมาซุโลตําบัดจีปัดทาตะเรบริษัทเยอ๋อเดฐิริเยญานซุร่อเลยสิ้นซาดาจีร่อปัญญาปอกถั่วมาซุโลตําบัดปัดตะเรขะมะร่อแลทะมินนี่เห็นนี่โกเน่เซนเนอะเมียซาเกหล่าพี่ปอกถั่วมาซุยาเรตะคูกูร่อปัดโพดอบีทีนี่เยดาจิปัดโพมะดอหูล่ะ ဘာနဲ့ပတ်မေတ္တာပတ်ဟုတ်တယ်ပတ်တပတ်ကြပါပြုခိုင်ဒီတော့ကောင်းပြီတရားနာပြိဿာကြီးအဲ့ဒီလိုသူ့ဝါရပညာကြီးတယ်လို့အထင်မှားတော့လဲပဲဖယားနဲ့တွေ့တော့အောင်မြင်တော်မူသည်အောင်မူလားပြိဿာကြီးဖယားနဲ့တွေ့တော့အောင်မြင်တော်မူသည်အောင်မူလားပြိဿာကြီးဟောဖယားရှေခိုးနေပဲတရားနာပြိဿာ ဖျားကိုရှင်မခိုးရသေးအောင်ကြာနေလက်ဥကလေးခြိထားနောက်နှစ်ခုကြံတော့တယ်ကြလားဘာတွေဆိုလဲစမ်းမညမစင်မဖြူဒိဋ္ဌိယူဖြင့်မြည်သူကိုမြတ်မမချပဲဝါဒခြင်းပြိုင်သူကနိုင်အောင်ဝါဒခြင်းပြိုင်သူကနိုင်အောင်အနိုင်လွန်မှုအယူဆိုသည်အနိုင်လွန်မှုအယူဆိုသည်ဒိဋ္ဌိမျိုးမိုက်သစ္စကပရဝိုက်ကိုလကောင်း နံပါတ်6ဘုသူအောင်တော့နမခွန်ကူကြဆိုလိုက်ကင်းစနာမိစဒေါသလွန်မှုမျက်ဆောင်ထောကဒေါသလွန်မှုမျက်ဆောင်ထောကအယုကြည်မွမွေးပြကြအောင်အယုကြည်မွမွေးပြကြတေဇထံပြင်တေဇထံပြင်နန္တော့ပဏ္ဍနဂါမင်းကြီးကိုလကောင်း နဂါတို့မျက်ဆောင်ပါတဲ့အကြောင်းမရွေးဘူးတဲ့ဟောအခုခေတ်ဘုန်းနေလို့ရမ်းမပါပဲနဲ့သူတို့မျက်ဆောင်ကပြာကြနိုင်တဲ့ကိုမှန်ရလားပြိဿာနဂါတို့ရဲ့မျက်ဆောင်လက်နဲ့အမတန်ထက်မြက်ပါအဲ့ဒီနန္တော်ပဏ္ဍနဂါမင်းကြီးကိုလည်းမျက်စောဖရာသခင်ကိုတော်မြတ်အောင်မြင်တော်မူတယ်ရှင်မယားရှင်မောကလနှိမ်နင်းတာမဟုတ်လားဖရာရှင်မောကလနှိမ်နင်းပေမဲ့လို့ဖရာပါရတယ် စိတ်မချလို့ဟဲ့မောက်ကလန်ပါဇာနေဝင်စားလိုက်ပင်ဒီကောင်းကြီးစိတ်မချရဘူးနော်ဒေါသကြီးတယ်နော်ဟဲ့ရှင်းသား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 နဲ့ဘုရားခဏခဏသတိပေးနေရတယ်ဒါကြောင့်တရားနာပြိဿဖရာကိုတော်မြတ်အောင်မြင်တော်မူပါတယ်မှန်လားပြိဿကြီးမှန်ပါပါဘုရားကဲနံပါတ်9ဘုသူ့အောင်ရတယ်တို့နန္တော်နဂါမင်းကြီးတချို့ကပဏ္ဏန္တော်ပဏ္ဏဒလုပ်သေးတယ်နော်နန္တော်ပဏ္ဏဒဗါရဲ့ ဘကင်းစာနိမ့်ပါညံမြင့်ကင်းကွာအတ္တသာဟုနိမ့်ပါပါဘုရားအောင်မေပြိဿဘကပြမကြီးကအတ္တဆိုပါလားလောကကြီးသူဖန်ဆင်းထားတဲ့တတဝါတွေတောတောင်ရင်းမြေသမုဒ္ဒရာတွေသူဖန်ဆင်းထားတယ်လို့ပြမကြီးကဆိုနေတယ်ပြိဿအတ္တတဲ့ဒါပေမဲ့ကျွတ်တို့ဘုရားကဘာတဲ့ပြိဿ အနတ္တအစိုးမရဘူးဆိုတာသူကအစိုးရတယ်ပြောနေတယ်အတ္တလို့လုံနေတယ်ပြိဿဩဂေါရမကျုပ်ကအတ္တဟဲ့ဘကအနတ္တပါကွယ်မင်းကဘာလို့အတ္တဆိုခြင်းရတာတို့ဟိုအတ္တဆိုနိုင်လို့ဆိုတယ်လေရှင်ကြီးဂေါရမကြီးလောကကြီးကျုပ်ဖန်ဆင်းထားကျုပ်ဖန်ဆင်းထားတယ်ရှင်ကြီးဂေါရမတော်ဆိုတဲ့ပြမှာပေါ့ သူဖန်ဆင်းတယ်တဲ့နေပေါင်းွယ်တဲ့တတ္တဝါတွေမင်းဖန်ဆင်းဟုတ်တယ်လေကျုပ်ဖန်ဆင်းထားတယ်မင်းွယ်တဲ့ငါကလက်တွေ့လူကျင်တယ်ပြဆန်းမှာတဲ့မင်းအတ္တဆိုရင်တတ္တဝါတွေမင်းဖန်ဆင်းလို့ရတယ်ဆိုရင်ဟေးဓမ္မပက
ตั้งตัวอะไรตั้งตัวอะไรทีมีรีบวันนี้ทีจีต้องทีทำเองทีเห็นสาบีดอกปะคงนึกเผื่อจะของปองจ่าตูรูบาเวกว่าเลยท้าไปไม่รู้แต่ช่วยยาชีนี่เด็กเว้ยแต่ช่วยยาเด็กเต้ปูนี่เด็กที่นั่นจะช่วยหาเจ้าตัวหอดีปองเลนเล่าสีเด็ดยานาพี่ตาของอาจีจีมึงว่ายาวจะเจ้าหยีมีปลาลูกหยีตรงสุดอ่ะที่สามีเนี่ยเดือดลูกตัวเล่าด่า สามีเนี่ยเดือดลูกก็เลยถ่ายมอถ่ายนี่ดูว่าหอดีอ่ะมีหน้าลงตรงลงเสียงมีแท้กันเด่นเนี่ยน้องตัวยีจีน้าเนี่ยยาวจ้าเดียร์ดีจีเจ้ากงทำไมเอาไปยังไงเจ้าดอกกล้วยเนี่ยจะช่วยยาสีเดียร์เนี่ยจะช่วยยาปูเดียร์จะช่วยอัตตาผิวเดียร์จะช่วยอัตตาเมรีจะช่วยยุติไฟลานี่ตัวกว่าเลยเมียจังขำไม่ยาวหรอกเมียจังมาขยันหรอกถ้าเราพยายามไปเอามาทำมาบุคคลเราดูเยอะเลยสักการ์เนี่ยมันดุ ชั่วลุรียาเบียจารีมันเลยตุ้มยันนาเลยมีอะไรงานเมียจังขยันมาต้องเจ้าเป๋ปาบิลโลโรสุรมีจังขันลายเนี่ยตั้มมันมีดอจีชาตัวกันลูกเฮ้ยจวาระจวาระไม่มาดีกันเลยอยู่เนี่ยยังไม่อยู่เนี่ยแต่ช่วยยาวจารีก็เบียที่ยาวจวาระเฮ้ยงานจะพ่อว่ามากูมาควานได้มุกว่าเลยชีลันจะลันลันจะพ่อว่าลูกเด็กกี่สาจี เราเอริลูจวาร์เรยาวจารีไม่มาดีไม่อยู่เนี่ยแต่งกันจูเนตุยาไปมาบ้านเนี่ยแต่พ่อมาขวานในมุ้ยอดากูเนี่ยกงนาตุถ้ารอทำไมจู่จังตัวจู่ละยี่ได้เชิงตัวจีละชีลันตันลันตันแต่พ่อว่าลูกตาถ้าแต่พ่อมาขวานในมุ้ยอดาที่เราจวาร์เราต้องไม่มาดีกันอยู่เนี่ยจวาร์เรลูกจวาร์เรยาวเนี่ยไม่มาดีกันโอ้เรื่องงานแต่พ่อมาขวานในมุ้ยอดาเฮ้ยผู้ชายมันโอ้เรื่องทุกคนอยากผู้ชายชนะ กงลูกชาลบ้านเลยกูไปลูกหาดีวันนั้นดีกูไก่ถ้าจะเอาเดียนาไปยังตลาดเรือลูกเมียต้องมาขายเล่าอ่องลาบาร์เด็กกว่าเด็กพยายามไม่ผ่านเส้นลูกยาเรื่อยๆนี่ตัดตรงวารีฮะกูหลาจินจาเรื่อยตัดตรงวารีจีบกว่าเด็กเอ็ดอายุสูงนี่จะวารีเด็กตุรุขมียาเรื่อยตั้งนานจะวากว่าเด็กไม่รู้ลูกยาเรื่อยสูงยังปากกาเรื่อยอายุสูงเรื่อยลูกเรื่อยกงลูกงาล่าอ่องลูกยาสามา เอ็ดลูเล่ข่ายอย่างปากกาจีปะซ่าฮ่าอัตตาอัตตาลูสูงไปเลยจุดดูพยาอันนั้นด่ากันเอาเมียน้องมุกเอวาดีไม่รับยังไงจีไก่เล่ากันเลยชีทาจูเล่ากันเลยชีทาจูเสกเขาอย่างสวยงามบักกิ้งซ่าเนียมยิ่งกิ้งกว่าอัตตาซาฮูไม่ซาล้วนมูอายุโสดี ถ้ากูอายังเทียนเบียวนี่นี่พักก็อันนี้สิเรียบมาจีกูแล้วกันนับบัตรเสียบดูเอาโน่สุไลสุไลเอาเนี่ยเสียบ้านเนี่ยเบียดตรงนอมุดเอาพยาเสียขวยเอาแล้วก็เลยเรียชีลูกเอาเนี่ยเสียบ้านเนี่ยเบียดตรงนอมุดเลยพยาทั้งกูอายุไม่ยาวปีเดียวสุไลสามาอาจีนี่ เด็กที่กูชะดอดากูเป้มันสวยกูชูดาดาบิวเลยเย่สีโคตรกว่าเบียบยาจ้าอ่องสีโคตรกว่าเบียบยาจ้าอ่องสมมาตุนเดออ่องเว่ยวินดอมุเลบี เอ็ดีนัดที่สาวิเซน่าทูดูพยาชีอีมีอาพิมพ์พงหงเจสุกงโกจียงไม่ยืนนั่งลงกันเลยเอ็งจิ้งเสียเช่งกงดอนเนโก นุ่มยัวพ่อเจ้าสุเลียเรติสาจงอาจังเมื่อวิดออาโกจิโกงานอบยิดาจีเอกวุลุไลดอกกูไรสูนิจาระกูไม่รับยิดาบาร์เดบาร์เดกูด้วยอารมณ์สุจ่าเมื่อวิดออาเสียเมื่อไหร่ นับชาติเป็นเพียงเพียงเส้นเลยโลเอซังดาฟูดามยาดีโลเอซังดาฟูดามยาดีที่ว่าส่งตัวส่งตัวราโล
ชาวญาติอ๋องสุยรณะอ๋องเมญญิอภิญญาติอ๋องสุยรณะอ๋องเมญญิอ๋องสุยรณะอ๋องเมญญิอภิญญาติฮอตุสินสิมะตวยสินสิมะตวยผีจีผิบาเสดรี